กราบสบายดี สบายดีและสวัสดีเด้อ พ่อแม่พี่น้องเอฟซีกันเบิดสู่ผู้สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวสม่ำอีกแล้ว ตอนนี้ก็เตรียมตัวอาบน้ำอาบท่า เตรียมของเสร็จเป็นที่เรียบร้อยเนาะ แม่น้องโตโน่กำลังอาบน้ำเนาะ เตรียมกำลังจะไปขายของเนาะ ฝากเป็นกำลังใจให้บ่าวสม่ำแหน่เด้อ อ้วนขึ้นหน่อยหนึ่ง หน้าตาก็เต็ม อยากหยังก็ได้กินนะ สู้ๆ อดทน เข้าห้องน้ำอยู่ เตรียมของแต่เช้าเนาะ แต่ 8 โมงกว่า เพิ่นของสดมาก็ประมาณ 9 โมง เพิ่นไปซื้อของอยู่ตลาดไท เพื่อของสดมากับผัก มาเพื่อเตรียมเนาะ หาก็แล้วหว่างใดนี่เนาะ แล้วหว่าง 10 นาทีพอดี อาบน้ำอาบท่า ใส่เสื้อผ้าแต่งตัวเรียบร้อย ไปทำงาน รอถ้าแม่น้องโตโน่เพิ่นอาบน้ำแล้วนะครับ ขนของออกไปเนาะ ถ้ารถปิกอัพมารับ เฮ็ดงานแบบสบายๆ สู้ๆ แล้วก็นอน สมความตั้งใจและฝันไว้เนาะ ฝันไว้ว่ามื้อใดมื้อหนึ่งต้องเฮ็ดได้ อดทนเท่านั้น โทรหาโตโน่ เมื่อกี้นี้เพิ่นปั่นจักรยานเป็นแล้ว โตโน่โทรหาแม่บ่าวสม่ำว่า โอ้ ลูกบ่าวสม่ำปั่นจักรยานเป็นแล้วเด้อ ก็ดีใจเนาะ เรียนรู้คอยพัฒนา เดี๋ยวจะถ่ายบรรยากาศตอนนั้นไปขายของให้พ่อแม่พี่น้องได้เบิ่งเนาะ รู้สึกว่าหน้าอยากเต็มๆ กินหลาย อยากหยังก็ได้กิน พ่อแม่พี่น้อง กล้องไปออกมัวๆ หน่อยหนึ่ง หน้าจอโทรศัพท์อยากแตก ตอนนี้ก็แม่น้องโตโน่ก็ใส่ชุดแล้วเนาะ เดี๋ยวก็ให้น้องเพิ่นนั่นโทรหาพี่เขามารับเนาะ ตอนนี้กำลังได้พักผ่อนหน่อยหนึ่งเนาะ แล้วก็ลงตลาด แบบนี้เนาะ เฮ็ดงานแบบประจำซุมื้อซุมื้อ ขายของจนฮอด 2 ทุ่มเนาะ 2 ทุ่มครึ่ง กะว่าตลาดเขาจะปิด แต่บ่มีคนเดิน บ่าวสม่ำกับแม่น้องโตโน่ก็ปิดร้านแล้วก็มา สบายดีแม่น้องโตโน่ อาบน้ำแล้วเนาะ ตอนนี้เพิ่นกำลังแต่งหน้าเสริมงามเนาะ ขายของ ต้องแต่งหน้าแต่งตาหน่อยหนึ่ง ไปประมาณนี้แหละ บ่มีผม ผมร่วงหลาย ผมก็อยากล้านแล้ว ฝากเป็นกำลังใจให้สองคนเฮาแหน่เด้อ พ่อแม่พี่น้องเอฟซี เฮ็ดงานเป็นจั่งใด โอเคบ่ แม่น้องโตโน่ เมื่อยบ่ บ่เมื่อย บ่เมื่อย ก็พอเฮ็ดได้เนาะ ต่างแต่ว่านอนดึกเนาะ นอนเที่ยงคืนคู่มื้อ แม่น้องโตโน่เพิ่นนอนพร้อมกันนั่นล่ะ ว่าเฮาก็เฮ็ดหน้าที่ของเฮาแล้วก็เข้านอนแต่เวียงแต่เว็นเนาะ กินข้าวมาแต่ตลาดเลย แล้วก็มาล้างกระทะแล้ว เสร็จเป็นที่เรียบร้อยแล้ว อาบน้ำแล้วก็นอนเนาะ ครอบครัว นี่แหละ กางมุ้งนำยุงหลายพ่อแม่พี่น้อง เพราะอยู่ริมคลองเลย มันอาจจะมียุงก็ใส่กางมุ้ง เห็นเสื้อผ้าอยู่ด้านหลัง มันบ่มีบ่อนห้อยบ่อนหยังเนาะ ก็เลยเกาะไว้ตามนี่แหละ เป็นกำลังใจกันและกันนี่เด้อ คิดฮอดลูกฮอดแม่ ฮอดเฮือนฮอดซาน คิดฮอดได้ แต่น้องเพิ่นก็โทรมาว่า เอ้ย พ่อปั่นจักรยานเป็นแหละ ดีใจ ปั่นอยู่มือ ถีบอยู่มือนะ ก็ได้ป้านางเนาะ เบิ่งให้เนาะเฮ้ย เพิ่นเป็นไต่ฟืนไต่ไฟในกระต๊อบ มันก็บ่มีหยังดอก อยู่ในเฮือนในซาน มีแต่เสื้อผ้านั่นน่ะ พ่อเฒ่าคูณมาบ่ บ่คูณมา ก็สิโทรหาเพิ่นอยู่ โทรทางเฟซ ถามข่าวถามคราวแม่เฒ่าแก้ว แม่เฒ่าคำ ถ้ามื้อหน้ายังเงินว่างสิโทรหาแม่ โทรหาป้านาง เว้านำแม่เฒ่าคำ หน้าตาก็เต็มหมด สองคน เริ่มอ้วนขึ้นมาหน่อยหนึ่ง อยากหยังก็ได้กิน บ่ได้อึดได้หิวเนาะ กินครบหมด พอแต่เอ่ย เพิ่นซื้อมาให้กิน ซื้อหยังกินก็กิน กินกัน นี่ก็ขายของครับ แกงเห็ดครับ ดูก่อนได้ครับพี่ เลือกได้ถามได้ครับ แวะดูก่อนได้ครับ เลือกได้ถามได้ครับ ฝากเป็นกำลังใจให้บ่าวจ้ำม่ำด้วยนะครับ กดติดตาม กดไลค์ กดแชร์ อย่าลืมกดกระดิ่งครับ นี่ครับ ขายของครับ